กาลครั้งหนึ่งนานมาแล้ว มีกาอยู่สองโต เป็นสหายกัน กาตัวหนึ่งนั่นเป็นกาพระโพธิสัตว์ แต่กาอีกตัวหนึ่งนั่นเป็นกานิสัยบ่ดี อยู่มามื้อหนึ่ง กาสองโตนั่นได้จับอยู่ง่าไม้อยู่นำกัน เผอิญไปเห็นปุโรหิตกำลังสิย่างเข้าไปในวัง กาโตที่นิสัยบ่ดีก็ได้เอ่ยขึ้นว่า เดี๋ยวเฮานั่นสิไปขี้ใส่หัวปุโรหิตคนนี้ ให้ปุโรหิตคนนี้นั่นเกิดความอับอาย กาที่เป็นพระโพธิสัตว์ได้ยินจั่งซั้น ก็ได้เตือนกาโตที่เป็นหมู่กันว่า อย่าหาเรื่องกับคนมีอำนาจเลย เดี๋ยวความเดือดร้อนนั่นสิตามมานำหลัง แต่ว่ากาโตที่นิสัยบ่ดี บ่ฟังความพระโพธิสัตว์ ก็ได้บินไปขี้ใส่หัวปุโรหิตคนนั้น ปุโรหิตเมื่อฮู้ว่ากาขี้ใส่หัว ก็ผูกใจเจ็บ ผูกโกรธกับกามาตลอด สิหาวิธีกำจัดกาให้ได้ อยู่มามื้อหนึ่ง โรงช้างของพระราชานั่นเกิดไฟไหม้ เฮ็ดให้ช้างนั่นเกิดแผลผุพอง หมอรักษาช้างบ่สามารถรักษาแผลนั้นได้ พระราชาก็เลยไปปรึกษากับปุโรหิต ปุโรหิตก็เลยได้โอกาสที่จะกำจัดกาในเมืองนี่ให้เบิดไป ก็เลยบอกพระราชาไปว่า การสิรักษาแผลของช้างได้ต้องใช้น้ำมันกา ก็คือต้องไปฆ่ากานั่นแล้วเอาน้ำมันของกานั่นมา พระราชาได้ยินจั่งซั้นก็รับสั่งให้พวกเสนาอามาตย์ทหารทั้งหลายไปตามล่ากาแล้วเอาน้ำมันมาให้ได้ พวกเสนาอามาตย์ก็พากันออกไปล่าหากา ฆ่ากาหลายปานใดก็บ่สามารถนำน้ำมันกามาได้เลยสักหยดหนึ่ง เพราะว่ากานั่นบ่มีน้ำมัน พระโพธิสัตว์อาศัยอยู่กับบริวารอยู่ในป่าช้าใหญ่ พอฮู้เรื่องนี้แล้วก็คิดในใจว่า โอ้ย ความเดือดร้อนอันใหญ่หลวงสิมาหาเฮาแล้ว ถ้าเฮาบ่หยุดเรื่องนี้ กาที่เป็นบริวารของเฮาก็สิตายทั้งเบิด บ่เหลือจักโต แม้แต่โตเฮาเอง กาพระโพธิสัตว์ก็บินเข้าไปในเมืองไปหาพระราชา พวกเหล่าเสนาอามาตย์เมื่อเห็นกาก็พากันแล่นจับ แต่ว่าบ่สามารถจับได้ พระราชาเมื่อเห็นจั่งซั้นก็สั่งให้เสนาอามาตย์นั่นหยุด กานั่นก็ได้บอกกับพระราชาไปว่า ข้าแต่พระราชา พระองค์นั่นเป็นพระราชา ก่อนสิเฮ็ดหยังก็ควรไตร่ตรองให้ดีเสียก่อน บ่ไปเบียดเบียนผู้อื่น บ่เฮ็ดให้ผู้อื่นเดือดร้อน แต่ว่าปุโรหิตของพระองค์นั่นได้ผูกโกรธกับกาตัวหนึ่ง ได้ทูลความเท็จไป ว่าน้ำมันของกานั่นรักษาแผลของช้างได้ ถึงแม้สิฆ่ากาเบิดเมืองนี้ก็บ่สามารถหาน้ำมันกามาได้ดอก เพราะว่ากานั่นบ่มีน้ำมัน หลังจากนั้นกาพระโพธิสัตว์ก็ได้สอนธรรมพระราชา ให้พระราชานั่นตั้งอยู่ในธรรม นิทานเรื่องนี้สอนให้ฮู้ว่าความโกรธนั่นสามารถก่อความพินาศได้ ฉะนั้นแล้วอย่าไปเฮ็ดให้ไผโกรธ เดี๋ยวสิเป็นคือกานิสัยเสียตัวนี้ ขี้ใส่หัวปุโรหิตเพียงเทื่อเดียวก็สามารถนำความเดือดร้อนนั่นมาสู่เหล่ากาอย่างมหาศาล เฮ็ดให้กานั่นตายเบิดเมือง